హలో ఫ్రెండ్స్, మేమైతే వండర్ ఫిషింగ్ వచ్చాం ఫ్రెండ్స్. మాకైతే చాలా పెద్ద మార్జిన్ పడింది. సుమారు 500 కేజీస్ అనేది ఉంటుంది ఫ్రెండ్స్. మేము ఇద్దరమే వచ్చాము. ఇది బోటుకు రావడానికి 2 గంటలు పడింది ఫ్రెండ్స్. సుమారుగా చాలా పెద్దది, చాలా బిగ్ సైజ్ ఫ్రెండ్స్. ఇది మాత్రం మేమైతే ఇద్దరమే వెళ్ళాం ఫ్రెండ్స్. చూడండి ఎంత పెద్ద ఫిష్. ఇది మా ఊర్లో కరెక్ట్గా 30,000 అనేది వచ్చింది. మాకు చాలా ఆనందంగా ఉంది, ఎందుకంటే ఇద్దరమే వచ్చాం కాబట్టి ఇద్దరికి 10,000 అనేది వస్తుంది ఫ్రెండ్స్. గాలి కూడా చాలా విపరీతంగా ఉందని చాలా స్పీడ్గా వచ్చేస్తున్నాము ఊర్లో. చూడండి ఎంత స్పీడ్గా వస్తున్నామో. అయితే ఇద్దరం వచ్చాము, చాలా ఆనందంగా ఉంది ఫ్రెండ్స్. చాలా పెద్ద ఫిష్ అనేది ఇది.